สวัสดีพี่น้องป้องปายสู่ผู้สู่คน มาพ้อกับนวลจันทร์อีสานกินโป่มคือเก่าเหมือนเดิมพี่น้อง มาจ้าพี่น้อง หมึกย่างมื้อนี้ หมึกย่างกลางทุ่งนาค่ะ กลางทุ่งนาคือเก่าพี่น้องเอ้ย ย่างเองพี่น้อง ย่างแบบว่าอารมณ์แบบว่าซื้อตามตลาดนัดเลยพี่น้อง น้ำจิ้มก็เฮ็ดเอง น้ำจิ้มซีฟู้ดแซ่บๆ กลางทุ่งนาเลยจ้า คางหมึก อารมณ์แบบว่าซื้อกินตามตลาดนัดเลยพี่น้อง แซ่บๆ ผักแกล้มก็คือเก่า หอม คันจอง สลัด จิ้มเผ็ดๆ เรียบร้อยแล้วพี่น้อง วันนี้ร่มเย็นดี ไม่ก็เอาเด้อพี่น้องเอ้ย คางหมึกพี่น้อง แดดเริ่มไล่คนแล้ว อุ้ย แซ่บๆ กับบรรยากาศยามแลงแล้วพี่น้อง 4 โมงแลงพี่น้อง อารมณ์แบบว่าหมึกย่างกลางตลาดนัด คางหมึก เยี่ยม ยอด สลัดกรอบดีพี่น้อง เป็นน้ำจิ้มพี่น้อง น้ำจิ้มสุดอีหลี แดดกำลังไล่พี่น้องเอ้ย เฮ็ด ผักกรอบๆ ดีๆ ค่ะ แซ่บมาก น้ำจิ้มจ้าบอีหลีพี่น้องเอ้ย เผ็ด หากินหม่องอันนั้นมันกัน บดเทินแดด เอาผักอีกพี่น้อง ผักก็แซ่บแซ่บ อร่อย แดดไล่คนเหรอพี่น้องเอ้ย สุดยอดพี่น้องเอ้ย ผักก็กรอบๆ จ้ะ กิน ผักให้พี่น้องเบิ่ง ดอกไม้ก็เหี่ยวหมดแล้ว วันนี้หยังบุพี่น้อง คือสีเหลืองมื้อนี้ แซ่บ แซ่บคัก บ่หมดเด้อพี่น้องนี่เด้อ จังได๋ก็บ่หมด เอานี่มาเบิ่งนะ งามครับนะ 10 ไม้กินได้สี่ไม้ น้ำจิ้มสุดอีหลีพี่น้องเอ้ย เผ็ด คักไหม นั่งกินข้าวให้พี่น้องเบิ่ง ถ่าย ลมดีมื้อนี้พี่น้องเอ้ย แล้วก็สลัดสองเหง้า มา ถ้ากินกับตำบักหุ่ง มาแล้ว สำหรับมื้อนี้ก็ส่ำนี้ล่ะพี่น้องเด้อ ขอบคุณเด้อพี่น้อง เข้ามาติดตามรับชม กดไลค์ กดแชร์ จั่งใดก็ขอบคุณพี่น้อง มื้อนี้ก็สิลาพี่น้องไปเพียงเท่านี้ล่ะจ้าพี่น้อง ให้พ้อกันคลิปหน้า ไปกับบรรยากาศนี่ล่ะ เต้นเต้นเต้น สวยๆ งามๆ จั่งซี้ล่ะ แดดกำลังไล่ ไปแล้วพี่น้อง